ప్రేమైన దేవుని బిడ్డలారా, గడిచినటువంటి దినంలో దేవుడు మనతో చక్కటి మాటలు మనతో మాట్లాడినాడు. రీతిగా ఈరోజు కూడా చక్కటి మాటలు మనం విందాం. దేవుని నామమునకు స్తోత్రం కలుగును గాక. ఈ సమయంలో మరి విశ్వాసమును గురించి దేవుడు మనతో కొన్ని విషయాలు మాట్లాడినవి ఉండగా ఆ విషయాలను మనం జ్ఞాపకం చేసుకొని దేవుని యొక్క వాక్యాన్ని మనం జాగ్రత్తగా విందాం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. చూడండి, హెబ్రీయులకు రాసినటువంటి పత్రిక క్రొత్త నిబంధన గ్రంథము పేజ్ నెంబర్ 207, 11వ అధ్యాయము 29వ వచనం 30వ వచనం మనం చదువుకుందాం. హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము 29, 30 వచనాలు మనం జ్ఞాపకం చేసుకుందాం. విశ్వాసమును బట్టి వారు పొడి నేలను నడిచినట్లు ఎర్ర సముద్రంలో బడి నడిచిపోయిరి. ఐగుప్తీయులు అలాగు చేయజూచి మునిగిపోయిరి. విశ్వాసమును బట్టి 7 దినముల వరకు ప్రదక్షిణము చేయబడిన తర్వాత ఎరికో కోట గోడలు కూలెను. ప్రార్థన చేసుకుందాం. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా పరలోక తండ్రి, మీ నామానికి వందనాలు, స్తోత్రాలు, స్తుతులు, కృతజ్ఞతాస్తుతులు మేము చెల్లిస్తూ ఉంటూ ఉన్నాం. ప్రభువా, మరొకసారి మీ సన్నిధిలో చేరినటువంటి నన్ను మమ్మల్ని మీరు జ్ఞాపకము చేసుకోమని వేడుకుంటున్నాం. ప్రభువా, నీ వాక్యం ద్వారా మీరు మాతో సూటిగా స్పష్టంగా మాతో మీరు మీ అధికారం కలిగిన స్వరము చేత మాట్లాడమని వేడుకుంటూ ఉన్నాం. వినగలిగే చెవులను, గ్రహించగలిగే హృదయమును, మనస్సును మాకు అనుగ్రహించి మహిమను పొందమని వేడుకుంటున్నాం. నిర్లక్ష్యము, అలక్ష్యము, నిద్రమత్తు అనేది మాలో ఉండకుండా, లేకుండా, రాకుండా సహాయం చేయండి. ప్రభువా, నీ పరిశుద్ధాత్మ సంచారం మాకు అనుగ్రహించండి. నీ పరిశుద్ధాత్మ యొక్క ఆత్మను మా మధ్యలో కుమ్మరించమని వేడుకుంటూ ఉన్నాం. నీ వాక్యము విత్తబడుచు ఉండగా మా హృదయాలు తెరవబడును గాక. లూదియా హృదయము తెరిచినట్టుగా మా హృదయాలు తెరవమని వేడుకుంటున్నాం. ఆ నీ వాక్యము మాతో మాట్లాడి మమ్మల్ని సరిచేసి, సరిదిద్ది, సమకూర్చును గాక. బాగు చేసి స్వస్థపరచును గాక. లేవనెత్తి నడిపించును గాక. ప్రభు, ఆత్మీయంగా, శారీరకంగా, మానసికంగా స్వస్థపరచును గాక. నీ వాక్యము అద్దము వంటిది, సుత్తె వంటిది, ప్రభు అగ్ని వంటిది. ప్రభు, మమ్మల్ని సరిచేసి సరిదిద్దును గాక. ఈ కార్యములు జరిగించి మీ నామకి మహిమ కలిగి చేసుకోండి. సాతానికి, దుష్టునికి, అపవాదికి, మనుషునికి, నరునికి, మానవునికి, మనుషునికి తల్లి ప్రభు దృష్టి, చెడు దృష్టి, కనుదృష్టికి, అనారోగ్యమునకు, బలహీనతలకు, నొప్పులకు ఇక్కడ ఎటువంటి అధికారము లేకుండా ఉండను గాక. రబామా రిబాబా షమా రికందల రమల రబాబా రబాసి. హల్లెలూయా. ప్రభువా, నీ అధికారం మాత్రమే ఇక్కడ నిలబడిచేయను గాక. నీ అధికార దండ మమ్మల్ని నడిపించును గాక. నీ స్వస్థతలో నీ ఆరోగ్యం మాత్రమే నిలబడిచేయను గాక. నీ వెలుగు మా మధ్యలో కుమ్మరించబడును గాక. వెలుగును గాక, ప్రసరించును గాక. ప్రతి ఒక్కరిని మీరు ఆయుత్తపరచమని వేడుకుంటున్నాను. అయ్యా, నీ వాక్యము మమ్మల్ని బలపరచు, స్థిరపరిచి నడిపించును గాక. ఈ కార్యములు జరిగించి మహిమ పొందుమని యేసు క్రీస్తు నామములో అడిగి వేడుకొని చుట్టున్నాము తండ్రి. ఆమేన్ అండ్ ఆమేన్. హల్లెలూయా, హల్లెలూయా. దేవుని వాక్యం సెలవిస్తున్నటువంటి మాటలు మనం ఇక్కడ చూస్తూ ఉంటూ ఉన్నాం. ప్రేమ దేవుని బిడ్డలారా, నిన్నటి దినాన పాపమును గురించి దేవుడు మనతో మాట్లాడినాడు. ఆమేన్, హల్లెలూయా. దేవుని గురించి మాట్లాడండి. పాపమును గురించి మాట్లాడినాడు. పాపము మనలో ఏలిబడి చేస్తూ, పాపం మనలో ఉండగా మనం ప్రార్థన చేస్తే మన మనవిని, మన విజ్ఞాపనను, మన ప్రార్థనను, మన మొరను దేవుడు ఎంత మాత్రము విన్నాడు అని మనం విన్నాం. ప్రేమ దేవుని బిడ్డలారా, పాపమును తీసివేసుకొని, దోషమును కడుక్కొని, అపరాధములు దేవుని సన్నిధిలో విడిచిపెట్టి నువ్వు ప్రార్థన చేయవలనని దేవుడు నేడు దినాన మనతో మాట్లాడినాడు. ఈ రోజున దేవుడు విశ్వాసముల గురించి దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు. అంటాడు ఆయన, విశ్వాసమును బట్టి వారు పొడి నేల మీద నడిచినట్లు ఎర్ర సముద్రములో బడి నడిచిపోయినట్టుగా చూస్తూ ఉంటూ ఉన్నాం. ఎవరు వారు నడిచిపోయినారు?
ఎర్ర సముద్రము గుండా వారు వెళ్ళినటువంటి వారు ఎవరు అని ఒకసారి మనము గమనించి మనము చూసినప్పుడు ప్రేమ దేవుని బిడ్డలారా, అబ్రహాము సంతానమైనటువంటి ఇస్సాకు సంతానమైనటువంటి యాకోబు సంతానమైనటువంటి 12 మంది కుమారులు, ఆ 12 మంది కుమారులు ప్రేమ దేవుని 12 గోత్రములుగా వారు దేవుని చేత ప్రేమ దేవుని ఏర్పరచబడుకున్నట్టుగా చూస్తూ ఉంటూ ఉన్నాం. దేవుని యొక్క ప్రేమ దేవుని బిడ్డల ఆ 12 గోత్రములు ప్రేమ దేవుని బిడ్డల వాక్యము సెలవిస్తా ఉంది, ఆయన ప్రజలుగా ఆయన ఏర్పరచుకున్నట్టుగా మనం చూస్తున్నాం. కరువు వచ్చిన సమయంలో మరి ప్రేమ దేవుని బిడ్డలు యోసేపును మొదటిగా ఐగుప్తులకు దేవుడు పంపించి ఐగుప్తులో ప్రేమ దేవుని బిడ్డలు ఆయనని ఏర్పరచుకొని మొదటిగా ఆయన పోతిఫర్ ఇంటిలో, ఆ తర్వాత చెరసాల్లో, ఆ తర్వాత రాజగృహమునకు రాజ మందిరమునకు ఆయనను నడిపించినట్టుగా మనం చూస్తూ ఉంటూ ఉన్నాం. ఆ తర్వాత అక్కడ ఆయన 2వ రాజుగా ఏర్పాటు చేయబడినట్టుగా మనం చూస్తూ ఉన్నాం. అదంతా కూడా సవ్యంగా జరిగినట్టు మనకు కనబడట్లేదు. పోతిఫర్ ఇంటిలో ఉండగా పోతిఫర్ గృహము ఆశీర్వకరంగా దీవెనకరముగా దేవుడు దీవించడం వలన పోతిఫరు ధనవంతులైనట్టుగా మనం చూస్తూ ఉంటున్నాం. తద్వారా పాపము ఒక స్త్రీ ద్వారా అనగా పోతిఫర్ భార్య ద్వారా ప్రేమ దేవుని బిడ్డలారా ఆయన శోధింపబడినప్పుడు ఆ శోధనకు లోబడనలక తన వస్త్రమును విడిచిపెట్టి పారిపోయినట్టుగా చూస్తున్నాం. తద్వారా ఆయన చెరసాల్లో వేయబడి ఆ చెరసాల్లో కొన్నాళ్ళు ఆయన చెరసాల్లో ప్రేమ దేవుడు జీవిస్తూ ఉండగా ఇద్దరు మరి సైనికులు అక్కడికి వచ్చినట్టుగా చెరసాల్లో వేయబడినట్టుగా చూస్తున్నాం. వారి ద్వారా ఒకడు చనిపోవడం, వారిద్దరు పడినటువంటి కళ్ళల ద్వారా ఒకడేమో చనిపోవడం, మరణశిక్ష విధింపబడడం, రెండో వాడేమో రాజమందిరంలోనికి మరలా తిరిగి రాజునకు పానదాయకుడుగా అనగా ద్రాక్షారసం పోసేవాడిగా మరలా తిరిగి ఉద్యోగాన్ని సంపాదించడం. రాజుకు కలిగినటువంటి కళ, ఆ కళకు భావము చెప్పవాడు ఎవరు కూడా లేకపోవడం వలన అక్కడ ఉన్నటువంటి జ్ఞానులు కావచ్చు, అక్కడ ఉన్నటువంటి బుద్ధిమంతులు కావచ్చు, అక్కడ ఉన్నటువంటి ప్రేమ దేవుని బిడ్డలారా ఆ యొక్క శాస్త్రులు కావచ్చు, ఇంకా గొప్పవారు కావచ్చు, ఎవరు ఆ కళకు భావము చెప్పనప్పుడు తెలియజెప్పనప్పుడు అప్పుడు ఆ పానదాయకుడు చెబుతున్న మాట ప్రకారంగా యోసేపు తేబడ్డప్పుడు యోసేపు కళను వివరించి ఆ కళను గురించి భావను తెలియజేయటం వలన రాజు అతన్ని 2వ రాజుగా ఏర్పాటు చేసినట్టుగాను జరగబోయే నష్టాన్ని పూడ్చే విధంగా యోసేపును ప్రేమ దేవుని బిడ్డలారా సమస్త ఐగుప్తు దేశం అంతటి మీదకి రాజుగా నియమించడం వలన ఆ 7 సంవత్సరాలు సమకూర్చబడినటువంటి ఆ యొక్క రాసులు ప్రేమ దేవుని బిడ్డలారా ఆ యొక్క ధాన్యమునంతా కూడా ధాన్యాగారములో ఏర్పాటు చేసి ఆ యొక్క కొత్త కోట్లను కట్టించి వాటిలో ప్రేమ పెట్టడం వలన యోసేపు ప్రేమ దేవుని బిడ్డలారా ఆ రాబోయే 7 సంవత్సరాల కరువు కాలమును జయించినట్టుగా చూస్తున్నాం. ఆ ప్రేమ దేవుని బిడ్డలారా ఆ తర్వాత దేవుని వాక్యం సెలవిస్తున్నటువంటి మాటలు మనం ఇక్కడ చూస్తున్నాం. యోసేపు ఐగుప్తులో ఉంటూ ఉన్నాడు. తద్వారా ఆ కరువు టైంలో అన్నదమ్ములు అక్కడికి వచ్చినట్టుగా చూస్తూ ఉంటూ ఉన్నాం. ఆ తర్వాత జరిగిన విషయం మనకు అందరికీ తెలిసిన విషయమే. వారందరూ కూడా రిటర్న్ రావడం, యాకోబు కూడా రావడం, వారికి ఒక ప్రేమ స్థలమును అక్కడ దేవుడు వారికి ఏర్పాటు చేయడం, వారందరూ అక్కడ నివాసము చేసి రాజు యోసేపును ఎరగనటువంటి రాజు వచ్చి వారిని హింసిస్తూ బాధిస్తూ వేధిస్తూ ఉన్నటువంటి సమయంలో ప్రేమ దేవుని బిడ్డలారా వారు 6 లక్షలకు ముక్కులదిగా ప్రేమ దేవుని బిడ్డలారా వారు విస్తరించినట్టుగా చూస్తూ ఉంటూ ఉన్నాం. వారిని లోపరుచుకోవడానికి ప్రయత్నము చేసి వారిని బానిసలుగా దాసులుగా చేసుకునేటువంటి పరిస్థితుల్లో ప్రేమ దేవుని బిడ్డలారా జనము మాత్రం విస్తరిస్తూ ఉన్నారు. దేవుడు ఇచ్చినటువంటి వాగ్దానం ఏదైతే వాగ్దానం అబ్రహాములకు చేసినాడో ఆ వాగ్దానము నెరవేర్చినట్టుగా చూస్తూ ఉంటున్నాం. లక్షల కొలదిగా ఇసుక రేణుల వలె నీ సంతానాన్ని ఆశీర్వదిస్తానని చెప్పిన రీతిగా ఆయన ఆశీర్వదింపబడినట్టుగా కూడా మనము చూడగలుగుతూ ఉంటూ ఉన్నాం. హల్లెలూయా. అలాగే ఇశ్రాయేలీయులు 12 గోత్రంలోకి ఉన్నటువంటి సంతానం ఏదైతే ఉందో ఆ సంతానం అంతా కూడా ఇశ్రాయేలీయులు అని నామకరణము చేయబడినట్టుగా మనము చూడగలుగుతూ ఉన్నాం. హల్లెలూయా. వారి వెట్టి చాకిరీ చేస్తున్నటువంటి సమయంలో వారిని విడిపించడానికి మోషేను దేవుడు ఏర్పాటు చేసుకొని మోషేను వారి దగ్గరికి పంపించి అక్కడ అనేకమైనటువంటి గొప్ప అద్భుత కార్యాలు జరిగించి వారిని బయటికి
తీసుకొని రావడానికి మోషేను పంపించినట్టుగా మనము చూడగలుగుతూ ఉంటూ ఉన్నాం. హల్లెలూయా, హల్లెలూయా. పంపించిన తర్వాత మోషే అక్కడికి వెళ్లి రాజుతో మాట్లాడతాడు, ఆయన ఒప్పుకోడు. ప్రేమ దేని పిల్లలు మరలా మాట్లాడతాడు, ఒప్పుకోడు, మరలా మాట్లాడతాడు, ఒప్పుకోడు. అలాగే ఒప్పుకోక ఒక అద్భుతము జరిగించాల్సిన పరిస్థితి అక్కడ ఏర్పరచబడినట్టుగా మనం చూస్తూ ఉంటున్నాం. తన కర్రను విసిరినప్పుడు అది పాముగా మార్చబడుతుంది. అక్కడ ఉన్నటువంటి శకునగాండ్రు కూడా, మంత్రగాండ్రు కూడా వాళ్ళు వారి కర్రనేస్తే అది కూడా పాము అయ్యింది. కానీ మోషే విసిరిన కర్ర పాము ఏదైతే ఉందో, మంత్రగాండ్రు వేసిన కర్ర పాము ఏదైతే ఉందో దానిని మింగివేసినట్టుగా చూస్తూ ఉంటూ ఉన్నాం. ప్రేమ దేవుని బిడ్డలారా, అక్కడ గొప్ప అద్భుతం నాకు జరిగించినట్టుగా చూస్తున్నాం. ఇలా తర్వాత కాలక్రమంలో అనేకమైనటువంటి అద్భుతాలు, 12 అద్భుతాలు, 14 అద్భుతాలు, మహత్కార్యాలు ఇక్కడ జరిగించిన తర్వాత ఫరో బలవంతముగా ఆఖరిలో వారి యొక్క జ్యేష్ఠ కుమారులు, ఐగుప్తులను జ్యేష్ఠ కుమారులు అందరూ చనిపోతారు అని చెప్తే కూడా వినలేదు. కాబట్టి అలాగ జరిగింది. ఇశ్రాయేలు పాలెంలో ఉన్నటువంటి ఆ పాలెంలో ఎక్కడ కూడా ఆ యొక్క రక్తం ఏ గృహం పైన రక్తం ముద్ర వేయబడిందో ఆ గృహంలన్నింటి కూడా ఆ మరణ దూత, ప్రేమ దేవుని బిడ్డలారా, మరణ శాస్త్రం కలిగిన దూత ఆ ఇళ్లను విడిచిపెట్టినట్టుగా మనం చూస్తూ ఉంటూ ఉన్నాం. అనగా దేవుని ముద్ర చేత ముద్రింపబడిన కుటుంబము, గృహము ఏదైతే ఉందో అది విడిచిపెట్టబడింది. ఈ రోజున మన యొక్క గృహాలు కూడా దేవుని చేత ముద్రింపబడాలని, కుటుంబాలు ముద్రింపబడాలని, జీవితాలు ముద్రింపబడాలని, దేవుని ముద్ర చేతను ముద్రింపబడిన బిడ్డగాను ఉండాలని దేవుడు కోరుతూ ఉన్నారు. ఆమేన్, హల్లెలూయా. ముద్రింపబడిన కుటుంబం పైన ఏ సాతానికి, దుష్టునికి, అపవాదికి, మనుషునికి, నరునికి, మానవునికి, దృష్టికి, చరదృష్టికి, కనుదృష్టికి ఎటువంటి అధికారము ఉండదు అన్న సంగతిని ఈ రోజున నీవు జ్ఞాపకం చేసుకోవాలని వాక్యం ద్వారా మనం ఇక్కడ హెచ్చరికను మనం పొందుకుంటూ ఉన్నాం. హల్లెలూయా. ప్రేమ దేవుని బిడ్డల వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. అట్టి గృహముల పైన ఏ సాతానికి, అనారోగ్యానికి అధికారము ఉండదు అన్న సంగతిని మనం జ్ఞాపకం చేసుకోవాలి. ఆయన ముద్ర చేత మనం ముద్రింపబడాలి, కుటుంబాలు ముద్రింపబడాలి, జీవితాలు ముద్రింపబడాలి, గృహాలు ముద్రింపబడాలి. ఓ ప్రేమ దేవుని బిడ్డలారా, మన సమస్తం కూడా ముద్రింపబడాలని వాక్యం ద్వారా మనం చూస్తున్నాం. ఆ మరణ శాస్త్రం ఏదైతే ఉందో, ఆ మరణ దూత ఏదైతే ఉందో, అధికారాన్ని పట్టుకుని బయలుదేరిందో, ఏ గృహం పైతే ఆ ముద్ర లేదో ఆ గృహంలో ఉన్న ప్రతి ఒక్కరిని సంహరించినట్టుగా మనం చూస్తూ ఉంటున్నాం. అనగా జ్యేష్ఠులను అందరిని కూడా ఆడ మొగ తేడా లేకుండా వధించినట్టుగా, సంహరించినట్టుగా మనం చూస్తూ ఉంటూ ఉన్నాం. కనుక ప్రేమ దేవుని బిడ్డలారా, వాక్యం సెలవిస్తా ఉంది ఇక్కడ. ఆ యొక్క రీతిగా అద్భుతాలు జరిగిన తర్వాత ఆ ఫరో కష్టంగా వారిని పంపించడానికి ఒప్పుకున్నాడు. వాళ్ళు బయలుదేరి వెళ్ళినాక ఎర్ర సముద్రం దగ్గర వచ్చి వారు నివాసము చేస్తూ ఉన్నారు. అనగా అక్కడ డేరాలు వేసుకొని ప్రేమ దేవుని బిడ్డలారా వారు అక్కడ నిలబడ్డారు. ఎందుకంటే ముందర ఎర్ర సముద్రం ఉంది. ప్రేమ దేవుని బిడ్డలారా అక్కడ వారు ఉండగా, ప్రేమ దేవుని బిడ్డలారా మరలా 3 రోజులు అయిన తర్వాత ఫరో సైన్యం మరలా వారిని తరిమింది. ఆ సమయంలో జరిగినటువంటి విషయం ఏంటిదనంటే, ప్రేమ దేవుని బిడ్డలారా ఏం చేయాలో పాలుపోని పరిస్థితి. వెనక నుంచి చూస్తేనేమో ఫరో సైన్యం, ముందు చూస్తేనేమో ఎర్ర సముద్రం, ఏం చేయాలో అర్థం కాని పరిస్థితి. ఆమేన్, హల్లెలూయా. ఎర్ర సముద్రము నీ ఆజ్ఞ మేరకు రహదారిగా మారగా, ఎర్ర సముద్రము నీ ఆజ్ఞ మేరకు రహదారిగా మారగా, హల్లెలూయా. ఆ ఎర్ర సముద్రము ఎదురుగా ఉండగా, వెనక ఫరో సైన్యము తరుముచూ ఉండగా, ప్రేమ దేవుని బిడ్డలారా వారి మధ్యలో దేవుడు ఏం ఏర్పాటు చేశాడంట? ఒక రాత్రి అగ్నిస్తంభము,
ఉదయము మేఘస్తంభమును దేవుడు ఏర్పాటు చేసినట్టుగా దేవుని వాక్యము ద్వారా మనం ఇక్కడ గమనిస్తున్నాం. చూసారా, దేవుడు తన ప్రేమించిన బిడ్డల పైకి ఎటువంటి ఆపద అపాయం రాకుండా వారిని ఏ రీతిగా కాపాడాలో, ఏ రీతిగా కాపుదల్లో ఉంచాలో, తన కృపలో భద్రపరచాలో ఆయన ప్రేమ దేవుని బిడ్డలారా తన బిడ్డల పట్ల అంత ప్రేమ కలిగి ఉన్నట్టుగా మనం చూస్తూ ఉంటున్నాము. దేవుని వాక్యం సర్వీస్ 3 దినములు అక్కడ ఉన్నారు ప్రేమ దేవుని బిడ్డలారా. మోషే అడుగుతున్నాడు దేవుని దగ్గరికి వెళ్ళేసి, ప్రజలందరూ కూడా సనుక్కుంటూ ఉన్నారు ప్రేమ దేవుని బిడ్డలారా. అయితే వాక్యం అంటుంది, మోషే దేవుని దగ్గర ప్రార్థన చేసి ఆయన అంటున్నాడు, ఎందుకు భయపడుతున్నావు? నీ చేతిలో కర్ర తీసి సముద్రం వైపు ఎత్తు ఎత్తు. ఆమేన్, హల్లెలూయా. వెంటనే జరిగిన విషయం ఏంటిదయ్యా అంటే, ఆయన ఆ ఎర్ర సముద్రం వైపు తన కర్రను ప్రేమ దేవుని బిడ్డలారా ఎత్తినప్పుడు కర్రలో ఏమైనా ఉందా? ఏముంది? ఎవరిలో ఏముంది? మోషలో ఏమైనా ఉందా? ఏమీ లేదు ప్రేమ దేవుని బిడ్డలారా. దేవుని వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. ఆయన మాటలో శక్తి ఉంది. దేంట్లో శక్తి ఉంది? ఆయన మాటలో శక్తి ఉంది. అందుకే వాక్యం సెలవిస్తున్న మాటలు జ్ఞాపకం చేసుకుంటూ ఉన్నాం ప్రేమ దేవుని బిడ్డలారా. ఆయన అంటాడు, జీవితంలో దేవుడు చేసే కార్యాలు అంత గొప్పగా ఉంటాయని దేవుని వాక్యం ద్వారా మనం ఇక్కడ జ్ఞాపకం చేసుకుంటూ ఉన్నాం. అందుకంటే ఆయన మత్తయి సువార్త 4వ అధ్యాయం 4వ వచనం అంటాడు, ఆయన ఏమంటాడంటే, మనుషుడు రొట్టె వలన కాదు కానీ దేవుని నోట నుండి వచ్చు ప్రతి మాట వలన ఆమేన్ హల్లెలూయా జీవిస్తారని వాక్యం చెప్తుంది. దేవుని నోటి నుంచి వచ్చే ప్రతి మాట మనుషులు ఏం చేస్తుందంట? ఆమేన్ హల్లెలూయా. దేవుని నోట నుండి వచ్చు ప్రతి మాట మనల్ని జీవింపజేస్తుంది. రొట్టె కాదు, భోజనం కాదు, అది శరీరానికి సంబంధించింది, ఆత్మకు సంబంధించింది, ఆత్మీయ జీవితానికి సంబంధించింది, ఆయన అనుగ్రహించినటువంటి ఆత్మకు సంబంధించింది. ఎలా జీవిస్తుందంట? దేవుని వాక్యము ద్వారా జీవిస్తూ ఉంది. ఆమేన్ హల్లెలూయా. చాలా మంది మనమందరము కూడా వాక్యం సెలవిస్తున్న మాట ఏంటంటే, వాక్యం ఇక్కడే అందరు లేపడం ఎందుకు? ఆయన అంటాడు ప్రేమ వాక్యం సెలవిస్తున్న మాట ఏంటంటే, ఈ రోజున ఈ మనము జీవించే జీవితం ఏదైతే శరీరంలో జీవిస్తున్నామో ఆ శరీరానికి ఆహారము లోకానుసారంగా కావాలి. కానీ ఆత్మ జీవించాలంటే ఈరోజు మన ప్రార్థనకు నువ్వు మోకరించిన వెంటనే దేవుని యొక్క నీ చుట్టూ ఆయన కాపుదల ఉండాలి. ఆయన కాపుదల కావాలి, ఆయన రక్షణ కావాలి, ఆయన తోడు కావాలి, ఆయన నీడ కావాలి, ఆయన అండ కావాలి. వాక్యం సెలవిస్తున్న మాటలు మనం ఒక్కసారి జ్ఞాపకం చేస్తూ ఇక్కడ ముందరం వాక్యం సెలవిస్తున్న నువ్వు మోకరించిన వెంటనే దేవుని సన్నిధి చేత నువ్వు కప్పబడాలి. దేవుని సన్నిధి చేత నువ్వు కప్పబడాలి. దేవుని వాక్యం ప్రార్థన అప్పుడు కదా దేవునికి గొప్ప కార్యాలు మనం చూడగలుగుతాం. అప్పుడు కదా దేవుని సన్నిధి మనం అనుభవించగలుగుతాం. అప్పుడు కదా దేవునికి మహా గొప్ప పరిశుద్ధాత్మ శక్తి చేత మనము నడిపించబడతామని దేవుని వాక్యం ద్వారా మనం ఇక్కడ గమనిస్తూ ఉన్నాము. హల్లెలూయా హల్లెలూయా. వాక్యము సెలవిస్తున్న మాటలు మనం చూస్తూ ఉంటున్నాం ప్రేమ దేవుని బిడ్డలారా. అది కావాలి మనకి ఈ రోజున మనం ప్రార్థన చేస్తున్న మన గొప్పతనం కాదు. నువ్వు 1 గంట ప్రార్థన చేయి, 2 గంటలు ప్రార్థన చేయి, 3 గంటలు ప్రార్థన చేయి, 5 గంటలు ప్రార్థన చేయి, కానీ దానివల్ల ఉపయోగం ఏమీ లేదు ప్రేమ దేవుని. మరి ఏంటిది ఉపయోగం అంటే, నువ్వు మోకరించిన వెంటనే ఏం రావాలి? ఆయన దిగి రావాలి. ఆయన సన్నిధిని కప్పుకోవాల్సిన దేవుడు. ఎప్పుడైతే ఆయన సన్నిధిని కప్పుతుందో, ఎప్పుడైతే ఆయన సన్నిధిని ఆవరిస్తుందో, ఎప్పుడైతే పరిశుద్ధాత్మని నడిపిస్తాడో, వాక్యం కనిపిస్తున్న మాట మనం ఇక్కడ జ్ఞాపకం చేసుకుంటూ ఉన్నాం. హల్లెలూయా. ప్రేమ దేవుని బిడ్డలారా, అప్పుడు నువ్వు కాదు ప్రార్థన చేసేది,
ఏం ప్రార్థన చేయాలని నువ్వు ఆలోచించాల్సిన అవసరం లేదు. ఎలా ప్రార్థన చేయాలని నువ్వు తలంచాల్సిన అవసరం లేదు. ఏ అంశం గురించి నేను ప్రార్థన చేయాలనేటువంటి ఆత్మతనికి అవసరమే లేదు. ప్రేమ దేని బిడ్డరా, ఆయనే నీలో ఉండి ముందుకు ప్రార్థన చేయాలని జ్ఞాపకం చేసుకుంటూ ఉండాలి. హల్లెలూయా. అలాంటి ఆత్మీయ జీవితాన్ని మనం కలిగి ఉండాలి. వాక్యం సాగిస్తున్న మాట మనం చూస్తూ ఉన్నాం. ప్రేమ దేవుని బిడ్డరా, నువ్వు మోకరించిన వెంటనే ప్రేమ దేవుని బిడ్డరా ఆయన నిన్ను నడిపిస్తాడు. ఆయన నడిపింపు ఈ రోజు నీకు కావాలి. ప్రార్థన నడిపింపు, ఆత్మ నడిపింపు, పరిశుద్ధాత్మ నడిపింపు ప్రేమ దేవుని బిడ్డరా కలిగిన వార బిడ్డగా ఉండాలని వాక్యం ద్వారా మనం ఇక్కడ హెచ్చరికను మనం పొందుకుంటూ ఉన్నాం. 5 గంటలు కాదు, 5 నిమిషాలు ప్రార్థన కూడా చేయొచ్చు. కానీ ఆ ప్రార్థన దేవుని ఆత్మతో ఉండాలి. మాటలు మనం ఇక్కడ చూస్తూ ఉంటూ ఉన్నాం. దేవుని బిడ్డలారా, ఆ ప్రార్థనని నీ జీవితంలో అద్భుత కార్యాలని జరిగిస్తుంది, మహత్కార్యాల్ని జరిగిస్తుంది, సూచక్రియల్ని జరిగిస్తుంది, స్వస్థతలను జరిగిస్తుంది. నీ ఆలోచన, నీ తలంపు దేనిపైన ఉండదు. అప్పుడు దేనిపైన ఉంటది? ఆయన మీద మాత్రమే ఉంటుంది. ఆయన మాత్రమే కావాలని కోరుకుంటావు. ఇంకేది నీకు అవసరం లేదు. అప్పుడు నిద్రమత్తు రాదు. ప్రేమని దేవుడు నీ ఆలోచనలు, ప్రేమని తలంపులు నిన్ను బాధించి నేను వేధించవు. ప్రేమని దేవుడు నువ్వు ప్రార్థనకు మోకరించినప్పుడు ఏ ఆలోచన తలంపులు అయితే, నీ ఏ కష్టాలు, ఏ బాధలు, ఏ వేదనలు అయితే నిన్ను పట్టి పీడిస్తున్నాయో, ప్రార్థన చేయకుండా ఆపేస్తున్నాయో, లేక ప్రార్థన జరగకుండా ఆలోచనలే ప్రార్థనగా మారిపోతున్నాయో, తలంపులన్నీ ప్రార్థనగా మారిపోతున్నాయో, నీ కష్టాలు, నష్టాలు, ఇరుకులు, ఇబ్బందులే నీ ప్రార్థనగా మారిపోతున్నాయో, అప్పుడు అవి ఉండవు. ప్రేమని దేవుని బిడ్డలారా, ఏముంటాయో తెలుసా? కేవలము దేవుని పరిశుద్ధాత్మక నడిపింపు మాత్రమే. నువ్వేం ప్రార్థన చేయాలో, నువ్వేమి విన్నవించాలో, ఏమి విజ్ఞాపన చేయాలో, నువ్వెలా మొరపెట్టాలో ఆ పరిశుద్ధాత్మ నీలో ఉండి ప్రార్థన చేయిస్తాడన్న సంగతిని నీవు జ్ఞాపకం చేసుకోవాలని వాక్యము ద్వారా మనం ఇక్కడ గమనిస్తూ ఉంటూ ఉన్నాం. హల్లెలూయా. దేవుని మాట కావాలి, జీవము గల మాట కావాలి, జీవము కలిగినటువంటి ఆయన జీవము కావాలి. ఆ జీవమే నిన్ను జీవింప చేస్తుంది అనే సంగతిని నువ్వు జ్ఞాపకం చేసుకోవాలని వాక్యం ద్వారా మనం చూస్తున్నాం. మనుషుడు రొట్టె వలన కాదు, దేవుని నోట గుండా వచ్చు ప్రతి మాట మనుషుని జీవింప చేస్తుంది. అనగా నీ ఆత్మ జీవము కలిగి ఉండాలి. ఏం కలిగి ఉండాలి? జీవము కలిగి ఉండాలి. నీ శరీరము ఎంత ఆరోగ్యంగా ఉందో, నీ శరీరానికి కావాల్సిన బలం 3 పూటలా ఎలా దొరుకుతుందో, 3 పూటలు కాకుండా 4 పూటలు కూడా దొరుకుతుందో, ప్రేమ దేవుని బిడ్డలారా, అలాగనే వాక్యం సెలవిస్తుంది. నీ ఆత్మకు కూడా 3 పూటల 4 పూటల జీవము కావాలి, మాట కావాలి, ఆహారము కావాలి, ఆత్మీయమైన ఆహారము కావాలని వాక్యం చెప్తూ ఉంది. నీవు 4 సార్లు దేవుని సన్నిధిలో కూర్చోవాలి. దేవుని వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. నీ ఆత్మ జీవం కలిగి ఉందా? నీ ఆత్మ నిజంగా జీవిస్తూ ఉందా? నిజంగా జీవాధిపతి అయినటువంటి దేవుడు నీ ఆత్మను జీవింప చేస్తూ ఉన్నాడా? ఒక్కసారి నిన్ను నువ్వు పరిశీలన చేసుకోవాలని, పరీక్షించుకోవాలని, పరిశోధించుకోవాలని దేవుని వాక్యం ఈరోజు నీతో సూటిగా మాట్లాడుతూ ఉంది. నా ప్రేమైనటువంటి దేవుని బిడ్డ, ఆమేన్, హల్లెలూయా. నా దేవుని సంగమా, ఆయన మాట్లాడుతున్న మాట, నీ జీవం కలిగినటువంటి ఆత్మ కలిగిన బిడ్డగా నువ్వు జీవించాలని కోరుతున్నారు. లోకానుసారంగా అందరు జీవిస్తున్నారు, అందరు బ్రతుకుతూ ఉన్నారు. క్రైస్తవులు బ్రతుకుతున్నారు, విశ్వాసులు బ్రతుకుతున్నారు, అన్యులు బ్రతుకుతూ ఉన్నారు, దేవుని ఎరగని వారు బ్రతుకుతూ ఉన్నారు. వారికి నీకు తేడా ఏంటి? ఈ రోజున అది కావాలి. రోజున ఆమేన్, హల్లెలూయా. నీకు వారికి తేడా ఉండాలి. నీకు వారికి ప్రేమ దేవుని వ్యత్యాసము కనబడాలి. నీవు జీవిస్తున్న జీవితం దేవుని ఆత్మతో, నీవు జీవిస్తున్న జీవితం దేవుని జీవముతో, నువ్వు జీవిస్తున్న జీవితం ఆయన మాటతో అనే విధంగా ఉండాలి. కానీ శరీరానుసారంగా ఎవడైనా జీవిస్తాడు ఈ లోకంలో. శరీరానుసారంగా కాదు నువ్వు జీవించాల్సింది, ఆత్మీయంగా నువ్వు జీవించాలి, ఆత్మీయంగా నువ్వు బ్రతకాలి, ఆత్మీయంగా నువ్వు నడిపింపబడాలని వాక్యం ద్వారా మనం ఇక్కడ గమనిస్తూ ఉన్నాము. హల్లెలూయా. ఆయన అంటున్న, మోషే ఏం చేస్తున్నావు? కర్రలో ఏం లేదండి, దేవుని మాటలో ఉంది. ప్రేమ దేవుని బిడ్డలారా, నీ చేతిలో ఉన్న వస్తువులో ఏమి లేదు. ప్రేమ దేవుని బిడ్డ, ఆయన మాటలో ఉంది. వాక్యం సెలవిస్తున్నా, నమ్ముట నీ వల్లనైతే నమ్మువారికి సమస్తము సాధ్యమే అని అన్నాడు. అమ్మా, నీ విశ్వాసము గొప్పది అన్నాడు ఆయన. నీ విశ్వాసమే గురుటి భిక్షకు ఉంటా అంటున్నాడు. నీ విశ్వాసమే నిన్ను స్వస్థపరచును అని చెప్పినటువంటి గొప్ప దేవుడు.
ప్రేమ దేవుని బిడ్డలారా, ఆయన నిన్ను బలపరుస్తున్నాడు, నీలో ఉన్న జీవాన్ని బలపరుస్తున్నాడు, నీలో ఉన్న ఆత్మను బలపరుస్తూ ఉన్నాడు. ఈరోజు బలపరచబడవలసింది నీ శరీరం కాదు, నీలో ఉన్న దేవుని ఆత్మ బలపరచబడాలి. నీలో ఉన్న దేవుని ఆత్మ, నీలో ఉన్న దేవుని జీవం, నీలో ఉన్న దేవుని యొక్క ఆశ కోరిక బలపరచబడాలని వాక్యం ద్వారా మనం చూస్తూ ఉంటాం. అంతేగాని ప్రేమ నువ్వు శారీరకంగా ఎంత బలంగా ఉన్నావని ముఖ్యం కాదు. నువ్వు 20 కిలోల బస్తా పైకి లేబట్టి ఉండవచ్చు, లేకపోతే ఆ 50 కిలోలు లేపి ఉండవచ్చు, 100 కిలోలు కూడా ఒక టన్ను కూడా లేపుతూ ఉండవచ్చు. ఆ శరీరానుసారమైన బలము కాదు కావాల్సింది, ఆత్మీయమైన బలము కావాలి. సాతాను చూస్తే, దయ్యమును చూస్తే, మాంత్రిక క్రియలను చూస్తే, చెతబలను చూస్తే, లేకపోతే ఇంకా ఇతరాత్రమైనటువంటి ప్రేమ ద్రోహిత ఆత్మలను చూస్తే నువ్వు భయపడతావు కదా. ఆ భయం అనేది నీలో ఉండకుండా ఉండాలి అని అంటే దేవుని ఆత్మ కావాలి, దేవుని యొక్క శక్తి కావాలి, దేవుని యొక్క బలము కావాలి, దేవుని యొక్క జీవము కావాలి. ఆ జీవము కలిగి నువ్వు జీవిస్తే ఈ వేడిని చూసినందుకు భయం ఉండదు. ఆమె 100 కిలోల టన్ను ఎత్తినటువంటి వాడు కూడా దయ్యాన్ని చూస్తే భయపడాల్సిందే, భయపడుతాడు కూడా, ఖచ్చితంగా పారిపోతాడు కూడా. ప్రేమ దేవుని బిడ్డరా, కానీ నిలబడేది ఎవరు తెలుసా? నువ్వు సన్నగా ఉండొచ్చు, నువ్వు నార్మల్గా ఉండొచ్చు, ప్రేమ దేవుని బిడ్డ, కానీ నీలో ఉన్నవాడు, లోకంలో ఉన్న వాడికంటే బలవంతుడు, శక్తివంతుడు, జీవనకంగా వాడని సంగతి నువ్వు జ్ఞాపకం చేసుకోవాలి. ప్రేమ దేవుని బిడ్డరా, నువ్వు మోకరిస్తే ప్రేమ దేవుని బిడ్డ దయ్యం విడిచి వెళ్ళిపోవాలి, సాతాను విడిచి వెళ్ళిపోవాలి, మంత్రక్రియ ప్రేమ నశించిపోవాలి, చేతవల శక్తులు నశించిపోవాలి, బాహుబలి శక్తులు నశించిపోవాలి. ఆ విధంగా నువ్వు ఆత్మీయంగా బలముగా ఉండాలి. వాక్యం సెలవిస్తున్న రీతిగా నువ్వు ఉండాలి. నీవు ఎన్నుకున్న బిడ్డవన్న సంగతిని జ్ఞాపకం చేసుకో, ఏర్పరిచిన బిడ్డవన్న సంగతిని జ్ఞాపకం చేసుకో, బిడ్డవన్న సంగతిని జ్ఞాపకం చేసుకో, ఆత్మతో జీవమైన బిడ్డవన్న సంగతిని జ్ఞాపకం చేసుకోవాలి. దేవుని వాక్యం ద్వారా మనం ఇక్కడ గమనిస్తూ ఉంటూ ఉన్నాము. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. వాక్యం సెలవిస్తుంది ప్రేమ దేవుని బిడ్డలా, నువ్వు ఎవరి బిడ్డవు అని అంటే ఏం చెప్పాలి? దేవుని ఆత్మను పొందుకున్న బిడ్డ అని చెప్పాలి. ఎవరి బిడ్డ అంటే ఏం చెప్పాలి? దేవుని జీవము కలిగిన బిడ్డనని చెప్పాలి. ప్రేమ దేవుని బిడ్డలా, ఎవరి బిడ్డ అంటే ఏం చెప్పాలి? దేవుని మాటతో జీవిస్తున్న బిడ్డనని చెప్పాలి. ప్రేమ దేవుని బిడ్డ, అంతేగాని ప్రేమ దేవుని బిడ్డరా దేన్ని చూసి భయపడాల్సిన అవసరమే లేదు. ఎందుకనంటే నీలో ఉన్నవాడు, దేవుని బిడ్డరా నీతో ఉన్నవాడు, నేను నడిపిస్తున్న వాడు. ప్రేమ దేవుని బిడ్డరా, లోకమునే కాదు సమస్తమును జయించిన ఆయన అంటాడు, లోకంలో మీకు శ్రమ కలుగును, ఆయనను ధైర్యము తెచ్చుకుని నేను లోకమును జయించిన. లోకంలో మీకు శ్రమలు వస్తాయి, భయపడొద్దు. లోకంలో మీకు శ్రమలు వస్తాయి, భయపడొద్దు అంటున్నాడు ఆయన. ప్రేమ దేవుని బిడ్డలారా, రాక మానవు, రావాల కూడా. ప్రేమ దేవుని బిడ్డలారా, నీ విశ్వాసం ఎప్పుడు బయలుపరచబడుతుందంటే ఎప్పుడు శ్రమలలో బయలుపరచబడుతుంది, ఇరుకులలో బయలుపరచబడుతుంది, ఇబ్బందులలో బయలుపరచబడుతుంది. నీవు మేలిమైన బంగారం అని ఎప్పుడు తెలియబడుతుంది? నువ్వు కాల్చబడినప్పుడు, నువ్వు కాల్చబడినప్పుడు. ప్రేమ దేవుని బిడ్డలారా, అని వాక్యం ద్వారా మనం ఇక్కడ గమనించి మనం చూస్తూ ఉన్నాము. హల్లెలూయా, హల్లెలూయా. వాక్యం సెలవిస్తున్న మాటలు మనం చూస్తున్నాం. మన జీవితంలో ప్రేమ దేవుని బిడ్డలారా, ఇది చిన్న కూడికనా లేకపోతే పెద్ద కూడికనా, బహిరంగమైనటువంటి గొప్ప సభన కాదు. ప్రేమ దేవుని బిడ్డలారా, దేవుని ఆత్మ ఎక్కడ ఉందని వాక్యం సెలవిస్తున్న మాటలు చూస్తున్నాం. అతి ఆశీర్వాదకరమైన జీవితం నువ్వు కలిగి జీవించాలని దేవుని వాక్యం ద్వారా మనం ఇక్కడ గమనిస్తూ ఉంటూ ఉన్నాం. నా ప్రేమైనటువంటి దేవుని సంగమా, నా ప్రేమ దేవుని బిడ్డ, దేవునితో మాట్లాడుతున్న విషయాన్ని నువ్వు జ్ఞాపకం చేసుకోవాలని మనం ఇక్కడ చూస్తూ ఉంటూ ఉన్నాం. ఈ రోజున ప్రేమ దేవుని బిడ్డలారా, మోషేతో దేవుడు మాట్లాడుతున్నాడు, నీ కర్రను పైకెత్తు, నీ కర్రను పైకెత్తమన్నాడు. ప్రేమ దేవుని బిడ్డలారా, అంతే ఒక్కసారిగా ఏం జరిగింది అక్కడ అంటే, ప్రేమ దేవుని బిడ్డలారా ఏం జరిగింది అక్కడ అంటే, ప్రేమ దేవుని బిడ్డలారా దేవుని యొక్క మహా గొప్ప శక్తి, ప్రేమ దేవుని బిడ్డలారా గాలి బయలుదేరింది. ప్రేమ దేవుని బిడ్డలారా, ఆ గాలి ఏం చేసింది? ఎర్ర సముద్రాన్ని, భయంకరమైనటువంటి సముద్రాన్ని చీలుస్తూ చీల్చుకుంటూ బయలుదేరింది. ఏం చేసిందంట? సముద్రాన్నే చీల్చివేసినంత గొప్ప గాలి, సముద్రాన్ని చీల్చివేసేంత గాలి. ప్రేమ దేవుని బిడ్డలారా,
అలనాడు అపోస్తలుల ప్రేమ దేవుని బిడ్డారా, ఆ యొక్క 12 మంది శిష్యుల ప్రేమ దేవుని బిడ్డారా, యేసు ప్రభు ఆరోహణం అయిన తర్వాత వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. మేడ గదిలో వారు కూర్చున్నారు, మేడ గదిలో ప్రార్థన చేస్తూ ఉన్నారు, మేడ గదిలో వారు మోకరించినారు. దేవుని బిడ్డారా, పరిశుద్ధాత్మ గాలి వారి మీదికి దిగి రాగా దేవుని బిడ్డారా, వారు ఆత్మతో నింపబడిన ఏం చేయబడ్డారంట? పరిశుద్ధాత్మ దిగి రాగా వారి మీద ఆ నాలుకలు విభాగింపబడి వారి మీద నాలుగా వారు పరిశుద్ధాత్మ శక్తి చేత నింపబడి అన్య భాష చేత మాట్లాడినట్టుగా చూస్తూ ఉంటున్నారు. నీలో ఉన్నటువంటి అనారోగ్యం, నీలో ఉన్నటువంటి అబద్ధ భావం, నీలో ఉన్నటువంటి నీరసం, నీలో ఉన్నటువంటి ఆ యొక్క నొప్పులు ప్రేమ దేవుని పరిశుద్ధాత్మ చీల్స్తూ బయటకు వెళ్ళిపోతున్నారు. అలాగే నీలో ఉన్నటువంటి వాటిని చీల్చి చెండాలి నిన్ను దేవుడు శక్తిమంతునిగా దేవుడు చేయాలని నీవు జ్ఞాపకం చేసుకోవాలని వాక్యం పాలన హెచ్చరికను మనం పొందుకుంటున్నాం. ప్రేమ దేవుని బిడ్డరా, ఎర్ర సముద్రాన్ని చీల్చివేసినటువంటి ఆ గాలి ప్రేమ దేవుని బిడ్డ నీలో నీ ఒంట్లో నీ ఇంట్లో ఉన్న సమస్యను చీల్చివేసి ఆ గోడలు ఆ నీళ్ళని ఎలాగైతే నిలిచి ఉన్నాయో అలాగే నిలబెట్టడా మేము దేని బిడ్డ ఆ గాలి ఏం చేసినది? ఇంకా బలమైన గాలి విసరగా ఆ నేల అంతా కూడా బురదమయముగా ఉన్నటువంటి ఆ నేల కూడా ఏమైపోయిందంట? ఆరిన పొడి నేలగా మారిపోయింది. ఆమేన్, హల్లెలూయా, హల్లెలూయా. వాక్యం సెలవిస్తుంది ప్రేమ దేని బిడ్డరా, ఆ యొక్క బురదంతా కూడా ఆ నీటితో నింపబడిన ప్రాంతం అంతా కూడా ఎట్లా అయితే చీల్చుకుంటూ వెళ్ళిందో ఆ గాలి ప్రేమ తూర్పు నుంచి వచ్చినటువంటి గాలి ప్రేమ దేని బిడ్డరా ఏమైపోయిందంట? ఆరిన పొడి నేలగా మార్చబడింది. అంత ఈజీనా? సముద్రంలో ఉన్నటువంటి అడుగు భాగాన ఆరిన నేల అవుతుందా? పొడిగా మార్చబడుతుందా? ఎక్కడైనా అవుతుందా? ఎంత గాలి వీస్తే అది పొడి నెలగా మార్చబడుతుంది, ఎంత బలమైన గాలి వీస్తే అది ఆరిన నెలగా మార్చబడుతుంది, ఎంత బలమైన శక్తివంతమైన గాలి వీస్తే ప్రేమ దేని బిడ్డదా పొడిగా మార్చబడుతుంది. హల్లెలూయా, హల్లెలూయా. నీలో ఉన్న సమస్యలు కూడా దేవుడు అలాగే తీర్చివేయగల గొప్ప సమర్థుడు. He is the capable God. He has the capacity. He has the capacity. Amen. Hallelujah. దేవుడు వాక్యం సెలవిస్తున్న మాటలు మనం చూస్తుంటున్నాం. ఎర్ర సముద్రాన్ని చీల్చిన గొప్ప దేవుడు ఆ ఆరిన నేల పైన, ఆ పొడి నేల పైన ఇశ్రాయేలీయులు ఇప్పుడు ఏమైతున్నారు? నడిచి వెళ్తూ ఉన్నారు. ఆమేన్, హల్లెలూయా. కాల్బలము అనగా కాళ్ళతో నడిచే వాళ్ళు 6 లక్షల మంది. బండి పైన, బళ్ళ పైన, ఎడ్ల బండ్ల పైన ఎక్కిన వారు ఎంతమందో తెలీదు. ప్రేమ దేని బిడ్డరా, పిల్లలు ఎత్తుకున్నటువంటి వాళ్ళు ఎంతమందో తెలీదు. అనుకుందాం కాసారు 10 లక్షల మంది ఆ ఎర్ర సముద్రం గుండా నడుస్తూ వెళ్తూ ఉన్నారు. హల్లెలూయా, హల్లెలూయా. ఆ పక్కన గోడలాగుంది నీళ్లు. ఇలా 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 నీళ్లు ప్రేమ దేవుని బిడ్డలు పారుతూ ఉన్నాయి. లోపలనే పారుతూ ఉన్నాయి. ప్రేమ దేవుని బిడ్డలు గోడలాగా నిలిచి ఉన్నాయి. ప్రేమ దేవుని బిడ్డ ఏ నీళ్ళు ఎక్కడైనా నీళ్లు నిలిచి ఉంటాయి, అట్లాగా గ్లాస్ లో అయితే గ్లాస్ లో ఉంటాయి. ప్రేమ దేవుని బిడ్డ ఆ యొక్క చెంబులో అయితే చెంబులో ఉంటాయి, లేకపోతే బాటిల్ అయితే బాటిల్లో ఉంటాయి, బిందెలో అయితే బిందెలో ఉంటాయి, కుండలో అయితే కుండలో ఉంటాయి. నువ్వు ఎందులో పోస్తే అందులో ఉంటాయి. ప్రేమ కానీ నువ్వు ఏమి చేయకుండా ఒక గోడలాగా నిలిచి ఉండడం అంటే సాధ్యమేనా? అసాధ్యమైన దాన్ని సుసాధ్యముగా చేయువాడే దేవుడు. హల్లెలూయా. నా రక్షకుడు, నన్ను పిలిచిన వాడు, నమ్మదగిన వాడు, నన్ను ఏర్పరిచిన వాడు, నన్ను ఎన్నుకున్నవాడు, నన్ను అభిషేకించిన వాడు, తన నామమును బట్టి నన్ను పిలిచిన వాడు, తన నామముతో నన్ను ప్రతిష్ఠించినటువంటి వాడు. ఆమేన్, హల్లెలూయా. వాక్యం సెలవిస్తుంది, తల్లి గర్భంలో రూపింపబడక మునిపే నేను నిన్ను ఎరిగి తిని, తల్లి గర్భంలో నువ్వు బయలుపడక మునిపే నేను నిన్ను ప్రతిష్ఠించి తిని అని చెప్పి వాగ్దానము చేసిన నా దేవుడు, నా రక్షకుడు. హల్లెలూయా, హల్లెలూయా. వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. అంత గొప్ప దేవుడు ఈ రోజున నా పక్షాన. ఆమేన్, హల్లెలూయా. దేవుడు మన పక్షమున ఉండగా మనకు విరోధి ఎవడు? హల్లెలూయా. నీ కోసము చూడండి,
నీళ్లను రాశిగా నిలబెట్టినాడు. ఎలా నిలబెట్టాడు? నీళ్లను రాశిగా నిలబెట్టినాడు. ఎవరి కోసం? ఎవరి కోసం? ఎవరి కోసం? గట్టిగా చెప్పాలి. ఎవరి కోసం? ఆమేన్, ఆమేన్. ప్రేమ అంటే దేవునికి నువ్వు ఎంత ప్రియమో, దేవునికి నువ్వు ఎంత ఇష్టమో, దేవునికి నువ్వు ఎంత ప్రేమనో. ప్రేమ దేని బిడ్డలారా, ఎంత గొప్ప దేవుడు. మరి నువ్వెంత ప్రియంగా ఉండాలి దేవునికి, నువ్వెంత ఇష్టంగా ఉండాలి దేవునికి, నువ్వెంతగా దేవుణ్ణి కోరుకోవాలి. వచ్చిన నా ప్రేమైనటువంటి దేవుని సంగమా, ఆయన అంటున్నాడు, వచ్చిన నీ కోసము ఆ నీళ్లను రాశిగా నిలబెట్టి, ఇటుపక్క అటుపక్క నిలబెట్టి, ఆరిన నేలగా పొడి నేల పైన నిన్ను నడిపించేంత ప్రేమ. అది సముద్రం దాటాలంటే కష్టం, చాలా కష్టం. కానీ ఒకేసారి 10 లక్షల మందిని దాటింప చేస్తూ ఉన్నాడు నీ దేవుడు. ఎందుకంటే నిన్నంతగా ప్రేమించి. మరి నువ్వెంత ప్రేమిస్తున్నావు దేవుణ్ణి? నువ్వెంత ప్రేమిస్తున్నావు? మధురమైనది నా యేసు ప్రేమ, మరపురానిది నా తండ్రి ప్రేమ. మధురమైనది నా యేసు ప్రేమ, మరపురానిది నా తండ్రి ప్రేమ. మధురమైనది నా యేసుని ప్రేమ, మధురమైనది నా యేసుని ప్రేమ. మధురాతి మధురం నా ప్రియుని ప్రేమ, మధురాతి మధురం నా ప్రియుని ప్రేమ. ప్రేమ ప్రేమ నా యేసు ప్రేమ, ప్రేమ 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 నా యేసు ప్రేమ. మధురమైనది నా యేసు ప్రేమ, మరపురానిది నా తండ్రి ప్రేమ. ఆమేన్, హల్లెలూయా. ఏ ప్రేమ అంటే? మధురమైనది, మరపురానిది, మరువలేనిది ఆయన ప్రేమ. అంత గొప్ప ప్రేమ ఆయనది. ప్రేమ ఏం బిడ్డరా, మరి రోజున నీ ప్రేమ కూడా అంతే ఆయన పట్ల ఉండాలి. ఉన్నదా లేదా అనేది నాకు తెలియకపోవచ్చు, కానీ నీకు తెలుసు. నువ్వు తెలుసుకోవాలి కూడా, పరీక్షించుకోవాలి కూడా, పరిశోధించుకోవాలి కూడా. నీకు దేవుని పట్ల ఉన్న ప్రేమను చూసుకోవాలి. మెండుగా, నిండుగా, దండిగా ఉండాలి నీకు దేవుని పైన ప్రేమ. దేవుని వాక్యం సెలవిస్తుంది, నువ్వు ఆయన దగ్గరికి రాలా, నువ్వు ఆయన దగ్గరికి రాలా. ప్రేమ ఏం బిడ్డలారా, నువ్వు ఆయనే నీ దగ్గరకు వచ్చాడు. నువ్వు ఆయన చూడలా, దేవుడే నిన్ను చూశాడు. నువ్వు ఆయనతో మాట్లాడలే, ఆయననే నీతో మాట్లాడాడు. ఆమేన్, హల్లెలూయా. నువ్వు ఆయన్ని ప్రేమించలే, ఆయననే నిన్ను ప్రేమించినాడు. దేవుని వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. నువ్వు ఆయన కనుగొనలే, ఆయనే నిన్ను కనుగొన్నాడు. నువ్వు ఆయన వెతకలే, ఆయనే నిన్ను వెతికినాడు. నేను వెతకక ముందే నన్ను వెతికిన ప్రేమ ఇది, నేను ప్రేమించక ముందే నన్ను ప్రేమించినది. నేను వెతకక ముందే నన్ను వెతికిన ప్రేమ ఇది, నేను ప్రేమించక ముందే నన్ను ప్రేమించినది. విలువలో నీ దివ్య ప్రేమ, విలువకు అందనిది. విలువలో నీ దివ్య ప్రేమ, విలువకు అందనిది. యేసయ్యా నీ ప్రేమ వర్ణింపా నా కరుణ. యేసయ్యా నీ ప్రేమ వర్ణింపా నా కరుణ. నాలో నీ ప్రేమ, నీ ప్రేమ, ఆ ప్రేమలో నన్ను దేవా. హల్లెలూయా. నువ్వు వెతకలే కానీ ఆయన నువ్వు వెతికి నీ దగ్గరకు వచ్చాడు. అది ఆయన గొప్ప ప్రేమ. తొందర బంద్ చేయి. ఆమేన్, హల్లెలూయా. వాక్యం సెలవిస్తున్న మాటలు మనం ఇక్కడ చూస్తూ ఉన్నాం. ప్రేమ దేవుని బిడ్డలారా, ఆయన అంటున్నాడు ఈరోజు మన జీవితంలో ఈరోజు గొప్ప కార్యాలు జరగాలని కాదు రోజు ప్రార్థన చేయాల్సింది. ప్రభువా నాకు ఈ పరిస్థితి, నాకు ఈ స్థితి ఉంది, నాకు ఇలాంటి స్థితి ఉంది కాదు నువ్వు ప్రార్థన చేయాల్సింది. అయ్యా నువ్వు నాలో ఉన్నవా లేదా నాకు డౌట్. ఆమేన్, హల్లెలూయా. నాలో ఉండి నన్ను నడిపించు, అది నీకు కావాల్సి వచ్చిన. నీకేం కావాలనో ఆకాశ పక్షులను చూడి, ఆ విత్త ఉడకవు, కోయవు, కొట్టలో కూర్చుకొనవు.
ఆయనను దేవుడు వాటిని పోషిస్తున్నాడు. మీరు వాటి కంటే శ్రేష్ఠులు కాదా? హల్లెలూయా. మీరు అడగాల్సింది మీకేం కావాలన్నా కాదు, మీకేం లేదో కాదు. ప్రేమ దేవుని బిడ్డలారా, అలా అడగాలనుకుంటే చాలా విషయాలు నేను అడగాలంటే, కానీ అవన్నీ మీకు అవసరం లేదు. మీరు అడగాల్సిందల్లా, అయ్యా నువ్వు నాలో ఈరోజు ఉండాలి, నన్ను ఈ రోజున నువ్వు నడిపించాలి. ఆమేన్. హల్లెలూయా. నేను నీతో ఉండాలి, నువ్వు నాతో ఉండాలి, నువ్వు నాలో ఉండాలి, నువ్వు నన్ను నడిపించాలి అని మాత్రమే దేవుణ్ణి కోరుకోవాలి. హల్లెలూయా, హల్లెలూయా. అంతే తప్ప వేరే ఇంకా ఏది నువ్వు అడగొద్దు. నీకే కష్టం ఉన్నా, నష్టం ఉన్నా, శ్రమ ఉన్నా, బాధ ఉన్నా, అప్పు ఉన్నా, ఇంకేదన్నా ఉన్నా, లేకపోతే నీకు ఏ వస్తువు లేదో, ఇవి కాదు నువ్వు అడగాల్సింది నువ్వు అడగాలి. ఏం అడగాల? నువ్వు నాకు కావాలి. ఏం కావాలి? నువ్వు ఆకాశం మందు నీవు తప్ప నాకెవరున్నారు? నీవు తప్ప నాకు లోకంలో ఏది నాకు అక్కరలేదు. హల్లెలూయా. నీవుంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేనుంటానేసయ్యా, నీవుంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేనుంటానేసయ్యా, నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా, నీ మాట చాలయ్యా, చల్లని చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. హల్లెలూయా. ఆయన ఉంటే మనకు చాలు, ఇంకేది మనకు అవసరం లేదు. ఈ లోకంలో ఏది ఉంది, ఏముంది, ఇవన్నీ అవసరం లేదు మనకి. ఆయన ఉంటే చాలు. ఎందుకని అంటాడు ఆఖరి మాట ఏమంటాడంటే, మరణం వరకు నమ్మకముగా ఉండాలి కదా. మరణం వరకు నువ్వు నమ్మకంగా ఉండాలి. క్రీస్తులో ఉండి చస్తేనే తప్ప, మరణిస్తేనే తప్ప నువ్వు తిరిగి లేవవన్న సంగతి, లేపబడవన్న సంగతిని జ్ఞాపకం చేసుకొని నీ ఆత్మీయ జీవితాన్ని నువ్వు కొనసాగించాలి. అంతేగాని ప్రేమ దేవుని బిడ్డలారా, ఈ రోజున ప్రేమ అన్ని కావాలి కానీ ఆయన వద్దంటే కుదరదు. ఆ ఎర్ర సముద్రము, ఆ నీళ్లు రాశిగా నిలబడాలంటే నువ్వు ఆయన కలిగి ఉండాలి. ఇటుపక్క అటుపక్క నిలబడి ఉండాలి, నువ్వు మధ్యలో నడవాలి అని అంటే నీ సమస్యల గుండా నువ్వు నడుస్తావు గాని అవి నిన్ను ఏమాత్రము ఏమి చేయజాలవన్న సంగతిని నువ్వు జ్ఞాపకం చేసుకోవాలి. అవి ఏమి కూడా నీ మీదికి రావన్న సంగతిని జ్ఞాపకం చేసుకోవాలి. కారణం ఏంటంటే నీలో ఉన్నవాడు ప్రేమ దేవుడు, శక్తివంతుడు, బలవంతుడు, ఓ జీవమైన దేవుడు, రోషము కలిగిన దేవుడు అనే సంగతిని జ్ఞాపకం చేసుకోవాలి. ఆయనను మించి అవి ఏవి కూడా నిన్ను ఏమి చేయజాలవు. ఏమైనా చేస్తాయా? నిన్ను కలిగి ఉంటే, ఆయనను కలిగి ఉంటే నేను ఏమైనా చేస్తాయా? నీ దగ్గరకు వస్తాయా? దేవుని వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. ఒకవేళ వచ్చినా ప్రేమ దేవుని బిడ్డలారా, నువ్వు భయపడొద్దు, వస్తాయి. యేసయ్యనే శోధించింది. ఆఫ్టర్ ఆల్ మనం ఎంత ఆ శోధన కూడా ఆయన జయించినాడు అన్న సంగతి ఆయన చెప్పిన మాట ఏంటంటే, యేసయ్యనే శోధించినాయి కదా అయ్యా, ఆఫ్టర్ ఆల్ నేనెంత అనకూడదు. యేసయ్యనే జయించాడు, నేను కూడా జయిస్తా. ఆయన కుమారుణ్ణి, ఆయన కుమార్తెను, ఆయన ముద్రచన ముద్రింపబడిన దానిను, నేను ఆయన వారసుని కనుక నేను కూడా జయిస్తాను నువ్వు చెప్పగలిగే స్థితిలో నువ్వు ఉండాలి. హల్లెలూయా. భయపడే వాళ్ళు దేవుని బిడ్డలు కాదు. ఆమేన్. హల్లెలూయా, హల్లెలూయా. ఎదుర్కోవాలి. వస్తాయి, రావని నేను చెప్పాలి. వస్తాయి, ఖచ్చితంగా వస్తాయి. కానీ నువ్వేం చేయాలి? ఎదుర్కోవాలి, పోరాడాలి, జయించాలి. ఆయన నామానికి మహిమను తీసుకొని వచ్చే మహిమ గల బిడ్డగా నువ్వు ఉండాలి. వచ్చిన హల్లెలూయా. దేవునికి నీ పైన నమ్మకం ఉంది, మరి నీ పైన నీకు నమ్మకం లేకపోతే ఎట్లా? హల్లెలూయా. దేవునికి విశ్వాసం ఉంది, నువ్వు జయిస్తావని. మరి నీలో ఆ విశ్వాసం కలిగి నువ్వు ఉండాలన్నా వద్దా? ఆ విశ్వాసమే దేవుడి రోజున నీలో చూడాలనుకుంటున్నాడు. He wants to see your faith. He wants to see his faith in you. Amen. Hallelujah. నీలో ఉన్న దేవుని విశ్వాసమును ఆయన చూడాలనుకుంటున్నాడు. నీవు కూడా కనపరచాలి. హల్లెలూయా, హల్లెలూయా. సంతోషంగా నడిచి వెళ్తున్నారు, వాళ్ళు ఆనందంగా నడిచి వెళ్తున్నారు. పిల్లలందరూ కూడా తాక్కుంటూ వెళ్తున్నారు నీళ్ళ గోడని. ఆమేన్. హల్లెలూయా. చేపలు కనబడుతున్నాయి, డాల్ఫిన్స్ కనబడుతున్నాయి, తర్వాత ఇంకేం కనబడుతున్నాయి అందులో?
అంతే. ఇంకా చాలా పెద్ద పెద్ద చేపలు, చిన్న చేపలు, రంగురంగుల చేపలు ప్రేమ దేవుని బిడ్డలారా అందులో కనబడుతూ ఉన్నాయి. ఆమేన్, హల్లెలూయా. తిమింగలాలు కనబడుతూ ఉన్నాయి, రకరకాల అన్ని జలరాశులు అన్ని కనబడుతున్నాయి. పిల్లలు అప్పుడే వా ఎంత గొప్ప సీన్ చూసారండి ప్రేమ దేవుని బిడ్డలు. నువ్వు నేను కూడా చూడకపోయినచ్చు. మనం అన్ని సెల్ ఫోన్లో ప్రేమ దేవుని బిడ్డలారా ఆర్టిఫిషియల్ గా మనం చూస్తూ ఉన్నాం, కానీ వాళ్ళు రియల్గా అన్ని చూస్తున్నారు. ఆమేన్, హల్లెలూయా. ఆ సముద్రంలో ఎన్ని రకాల చేపలు ఉన్నాయో, ఎన్ని జీవరాశులు ఉన్నాయో అన్ని రకాల వాటిని ఒకేసారి ఇలా చూసుకుంటూ ఆనందిస్తూ సంతోషిస్తూ గంతులు వేస్తూ వారు వెళ్తున్నారు. అయ్యో మేము సముద్రం గుండా వెళ్తున్నాం, ఇది మా మీద పొర్లుతాయేమో, మా మీద పడతాయేమో, మమ్మల్ని కప్పేస్తాయేమో, మేము చచ్చిపోతామేమో అనే భయము లేదు, దిగులు లేదు. అందుకే భక్తులు అంటాడు, భయము లేదు దిగులు లేదు జీవిత యాత్రలో, భయము లేదు దిగులు లేదు జీవిత యాత్రలో, యేసు ప్రభు మనతో నుండ భయము లేదుగా, యేసు ప్రభువు మనతో నుండ భయము లేదుగా. హల్లెలూయా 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 హల్లెలూయా. భయము లేదు దిగులు లేదు జీవిత యాత్రలో, భయము లేదు దిగులు లేదు జీవిత యాత్రలో, యేసు ప్రభువు మనతో నుండి భయము లేదుగా, యేసు ప్రభువు మనతో నుండి భయము లేదుగా. హల్లెలూయా. యేసు ప్రభు మనతో ఉంటే భయమే లేదు. అంత చక్కగా ఆనందముతో సంతోషంతో గంతులేస్తూ ఆడుకుంటూ పాడుకుంటూ వారు వెళ్తూ ఉన్నారు. వెళ్ళారు, అంతా అయిపోయింది, అందరు అక్కడ చేరుకున్నారు. ఆమేన్, హల్లెలూయా. చేరుకున్నారు. ప్రేమ పొడి నేల పైన నడిచినట్టుగా చూస్తున్నాం, ఆరిన నేల పైన నడిచినట్టుగా మనం చూస్తూ ఉన్నాం. వీళ్ళు సగం దూరం దాటి అటు దిక్కు ఇంకా 1/4 ఉంది, ఆడికి చేరుకున్నారు. ఇక వెనుక ఉన్నటువంటి ఆ యొక్క అగ్నిస్తంభం పైకి వెళ్ళిపోయింది. ఫరో సైన్యము చూసింది, వీళ్ళే వెళ్ళంగా లేని మేము వెళ్ళాలమా, వీళ్ళే వెళ్ళంగా లేని మేము నడవమా, మేము కూడా నడుస్తాం, మేము కూడా పోతాం. ఆమేన్, హల్లెలూయా. కానీ ఆ దారి ఏర్పరిచింది ఎవరి కోసము? ఇశ్రాయేలు తన ప్రజల కోసము, తన సొత్తైన జనాంగము కోసము, ఆయన ముద్ర చేత ముద్రింపబడిన బిడ్డల కోసం ఆయన రహదారిని ఏర్పాటు చేసినాడు. 6 పొడి నేలను ఏర్పాటు చేసినాడు ఆయన. ప్రేమ దేవుని బిడ్డ మేము కూడా నడుస్తామన్నారు, నడిచినారు. ప్రేమ దేవుడు ఇక రథాలు వేసుకొని వాళ్ళు కూడా మొదలైనారు. ఆమేన్, హల్లెలూయా. ఇక ఇశ్రాయేలు అలా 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 తొందరగా అవతల ఒడ్డుకు చేరుకున్నారు. అయితే దేవుడు కూడా వారిని అలాగే రానిచ్చి ప్రేమ దేవుని బిడ్డలు ఏం చేస్తున్నారు? మధ్య సముద్రంలోకి వచ్చిన తర్వాత వారికి దేవుడా కాదు, వారు ఎవరిని పూజిస్తున్నారు? విగ్రహాలను. ఎవరిని పూజిస్తున్నారు? ఎవరిని ఆరాధిస్తున్నారు? ఎవరిని మహిమపరుస్తున్నారు అంటే కళ్ళుండి చూడలేని వాటిని, చెవులుండి వినలేని వాటిని, ముక్కుండి వాసన చూడలేని వాటిని, గొంతుక ఉండి మాట్లాడలేని వాటిని, చేతులుండి పని చేయని వాటిని, కాళ్ళుండి నడవలేని వాటిని వారు పూజిస్తూ ఉన్నారు. ప్రేమ దేవుడు అలాంటి వారికి ఆయన దేవుడు ఎలా అవుతాడు? ప్రేమ దేవుని బిడ్డలారా, మధ్య సముద్రంలోకి వచ్చినాక దేవుడు ఆజ్ఞేయగా ఆ సముద్రము వారి మీదికి వచ్చేసింది. హల్లెలూయా హల్లెలూయా. ఎందుకు అలా జరిగింది అని ఒకసారి జ్ఞాపకం చేసుకుంటే వాక్యం సెలవిస్తున్న మాట అంటే, ఇశ్రాయేలులు తన పక్షాన ఉన్నటువంటి దేవుడు ఎంత శక్తిమంతుడో, ఎంత గొప్ప దేవుడో ఆయన చూపించిన తర్వాత వారి శత్రువును వారిని వెంబడిస్తూ ఉండగా, వారిని వెంటాడుతున్న శత్రువుల్ని ఆయన ఎలా నశింప చేయగలడో, ఎలా వారిని సంహరించగలడో, ఆయన ఎంత గొప్ప దేవుడో. ప్రేమ దేవుడు శత్రు శేషము లేకుండా, శత్రువు అనేది వాడు నీకు ఎదురుపడకుండా ఉండడానికి కోసము, వీరి విశ్వాసాన్ని బలపరచడానికి, వీరి నమ్మకాన్ని బలపరచడానికి, వీరి యొక్క నిరీక్షణ బలపరచడానికి దేవుడు ఏం చేశాడు? వారిని ఆ ఎర్ర సముద్రంలో ముంచేసి చంపేసినట్టుగా చూస్తూ ఉన్నాం. హల్లెలూయా. శత్రు అనేవాడు ప్రేమ దేవుని బిడ్డలని కళ్ళ ఎదుట నశింప చేస్తున్నాడు. హల్లెలూయా. చాలా సార్లు దేవుడు అలాగే చేశాడు, కానీ నువ్వే గుర్తించలేదు, నువ్వే చూడలేదు. కారణం ఏంటంటే ఆ ఆత్మీయ నేత్రములు కావాలి, ఆ దర్శన భాగ్యము కావాలి. నువ్వు కళ్ళు మూసుకొని ప్రార్థన చేయడం దేనికంటే ఆయన్ని చూడటానికి, నీ కాన్సన్ట్రేషన్ అనేది ఆయన పైన ఉండటానికి. నువ్వు కళ్ళు మూసుకుంటే ఏం కనబడాలి? మనకేం కనబడుతున్నాయి? లోకంలో చాలా మంది మోకరించి ప్రార్థన చేస్తూ ఉన్నారు. మోకరించిన వెంటనే వచ్చేది ఏంటిది? సినిమా వస్తుంది ఒకటి. ఏంటిది?
నీ అప్పులు, నీ లోన్లు, నీ చిట్టీలు, నీ కష్టాలు, నీ బాధలు, నీ వ్యాపారము, నీ యొక్క ఉద్యోగము, వాటిలో ఉన్న కష్టాలు, పిల్లల ఫీజులు, తర్వాత ఇంట్లో రేషన్ లేకపోవడము, రకరకాలుగా ప్రేమ దేవుని బిడ్డలు అనేకమైనటువంటివి నీ ముందుకు వచ్చి నిన్ను ప్రార్థన చేయనీయకుండా చేస్తూ ఉన్నాయి. అన్ని కష్టాలున్నా కూడా, అన్ని బాధలున్నా కూడా నువ్వు మోకరిస్తే, నువ్వు కన్నులు మూసుకుంటే ఆయనే అగ్గుపడాలి. హల్లెలూయా. దేవుని వాక్యము సెలవిస్తున్నటువంటి మాటలు మనం ఇక్కడ చూస్తూ ఉన్నాం. ప్రేమ దేవుని బిడ్డలారా, ఆయనే కనబడాలి. ఎవరు కనబడాలి? ఆయన కనబడాలి. ఆయనే కనబడాలి, ఆయనే అగుపించాలి. ఆయన చూసే ఆత్మీయ నేత్రములు, దర్శన భాగ్యము నువ్వు పొందుకొని ఉండాలని ఆయన చూస్తే అంత మైమర్చిపోతావు. ఐ కెన్ సే ట్రూలీ, ఫెయిత్ఫుల్లీ, ప్రేమ దేవుని బిడ్డలారా, ఏం చెప్పగలుగుతానంటే నీ కష్టాలన్నీ మర్చిపోతావు. ఆమేన్. హల్లెలూయా, హల్లెలూయా. అనుక్షణము దేవుని సన్నిధిని ఆస్వాదించే బిడ్డగా మనం ఉండాలి. నేను దేవుని మాతో మాట్లాడుకున్నాం కదా, ఎలా ఉండాలంటే మనము క్షణము దేవుని ఆరాధిస్తూ ఉండాలి. ప్రతి క్షణము దేవుని ఆరాధించే బిడ్డగా ఉండాలి. నీ నోరు ప్రేమ మీటింగ్లో కూర్చున్నప్పుడైనా ఆరాధించేది, మీటింగ్ లో కూర్చున్నప్పుడైనా, లేకపోతే కుటుంబ ప్రార్థన చేసినప్పుడైనా, వ్యక్తిగత ప్రార్థన చేసినప్పుడైనా కాదు. ప్రేమ దేవుడు, ఈచ్ అండ్ ఎవ్రీ సెకండ్ యూ హ్యావ్ టు ఫీల్ ద ప్రెసెన్స్ ఆఫ్ ద లార్డ్. ప్రతి క్షణము దేవుని ఆస్వాదించే ఆత్మీయ జీవితాన్ని నువ్వు కలిగి ఉండాలి. హల్లెలూయా, హల్లెలూయా. అప్పుడు నీ ముఖంలో ఏం కనబడుతుంది? వెలుగు కనబడుతుంది, కళ కనబడుతుంది, సంతోషం కనబడుతుంది, సమాధానం కనబడుతుంది, ఆయన ప్రత్యక్షత కనబడుతుంది, ఆయన నీలో ఎదుటి వారికి కనబడతారు. ఆమేన్. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. లేకపోతే ఏం కనబడుతుంది? ఎదుటి వాళ్ళకి మనం చూసినప్పుడు ఏం కనబడుతుంది అని అంటే, మనం మాడిపోయిన మసాలా దోశ కనబడుతుంది, వేలాడ తీసుకున్న గుమ్మడికాయ కనబడుతుంది, ఎండిపోయిన గుమ్మడికాయ కనబడుతుంది మన ముఖంలో. ఎదుటి వాళ్ళు మనల్ని అడుగుతారు, ఏమైంది చెల్లె, ఏమైంది అక్క, అయ్యో సిస్టర్, ఏమైంది అంత బాధగా ఉన్నావు, ఎందుకు, ఏమైంది ఈరోజు, మళ్ళా ఏమైనా మీ ఇంట్లో గొడవ అయిందా, కష్టం వచ్చిందా, బాధ కలిగిందా, అయ్యో మళ్ళీ మీ ఆయన తాగేసి వచ్చాడా, ఇన్ని ప్రశ్నలు వేస్తే ఉంటది. ఇంకా వేస్తే పాపం ఇంకా అడుగుతుంటే అబ్బా అదే ఆనందం. ఆమేన్. హల్లెలూయా, హల్లెలూయా. అదొక శాడిజం ఆనందం. ప్రేమ దేవుని బిడ్డలారా, ఒకరు అడగాల, మనం చెప్పుకోవాలా. ఇది భయంకరమైనటువంటి జీవితం. అలా కాదు ప్రేమ దేవుని బిడ్డ. నువ్వు ఎలా ఉండాలంటే, నువ్వు ఎంత కష్టాల్లో ఉన్నావో, నువ్వు ఎంత బాధల్లో ఉన్నావో, ఎంత శ్రమల్లో ఉన్నావో, ఎంతగా నువ్వు దుఃఖంలో కన్నీరులో ఉన్నావో, ప్రేమ దేవుని బిడ్డలారా, నీ ముఖంలో మాత్రం అవేవి కనపడకుండా జీవించే జీవితమే క్రైస్తవ విశ్వాస జీవితము. హల్లెలూయా, హల్లెలూయా. దేవుని వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. బాగలేకపోతే మనం ఇంట్లో పడుకుంటాం, బాగలేకపోతే మనం ఇంట్లో ఉంటాం. కాదు ప్రేమ దేవుని బిడ్డలారా, దేవుని సన్నిధిలో నువ్వు ఉండాలి. ఎక్కడ ఉండాలి? ఎక్కడ ఉండాలి? ఇంట్లో పడుకునే బదులు దేవుని సన్నిధికి వచ్చి పడుకో. హల్లెలూయా. ఎందుకు అప్పుడు పడుకుంటావా నువ్వు? ఇక్కడికి వచ్చి సిగ్గుకైనా కూర్చొని ఉంటావు. హల్లెలూయా. భయానికైనా కూర్చొని ఉంటావు. కూర్చొని కష్టమైన పర్లేదు, మురుగుతూ ఉండు, పర్లేదు. కానీ కొన్ని క్షణాలకే, కొన్ని నిమిషాలకే నా యేసయ్య నిన్ను స్వస్థపరుస్తాడు. ఆమేన్. హల్లెలూయా. నువ్వు ఇంట్లో కూర్చొని ఉంటే వచ్చేది ఏమీ లేదు. ఇంట్లో కూర్చుంటే నువ్వు బాధపడాల్సిందే తప్ప, వేదన పడాల్సిందే తప్ప, నీ సమయాన్ని వృధా చేసుకోవడం తప్ప, ఆ సమయం వృధా చేసుకునే దానికన్నా ఆ విలువైన సమయంలోనికి నువ్వు వస్తే నువ్వు విలువైన దానిగా మారుతావు. నువ్వు విలువైన వాడిగా నువ్వు మారుతావు అన్న సంగతిని జ్ఞాపకం చేసుకోవాలని వాక్యం ద్వారా మనం ఇక్కడ గమనిస్తూ ఉన్నాం. హల్లెలూయా, హల్లెలూయా. ఇంటికి వెళ్ళేటప్పుడు అనారోగ్యంతో వచ్చిన నీవు ఆరోగ్యమే మహాభాగ్యముతో ఇంటికి వెళ్తావు. ఆశీర్వాదమే, యెహోవా ఆశీర్వాదం, ఐశ్వర్యంతో నువ్వు ఇంటికి వెళ్తావు. ఆమేన్. హల్లెలూయా. ఐశ్వర్యం ఏంటి మోనిక? ఏంటిది ఐశ్వర్యం అంటే? ఏంటిది లూదియమ్మ చెప్పు. ఐశ్వర్యం అంటే ఏంటిది? త్వరగా చెప్పాలి దెబరా. వెరీ గుడ్. గట్టి చెప్పురి. ఆరోగ్యము, బలము, శక్తి. ఆమేన్. హల్లెలూయా. ఇంకేంటిది? హృదయంలో, మనస్సులో సమాధానము, నెమ్మది, మనశ్శాంతి. ఇది ఐశ్వర్యం. ఆమేన్. హల్లెలూయా. లేని వాళ్ళు ఎట్లుంటారు? మొఖాలు ఇందాక నేను చెప్పిన ఎండిపోయిన గుమ్మాన్ని గడతలు చూసినా అట్టుంటారు. హల్లెలూయా. ఏది కావాలి రోజున నీకు?
విచ్ వన్ యు వాంట్? దేవుడు సూటిగా అడుగుతాడు ఈ రోజు నీ జీవితంలో. ఆమేన్, హల్లెలూయా. ఇశ్రాయేలీలు ఆరిన నేలపైన, పొడి నేలపైన సంతోషంగా గంతులేస్తూ, స్తుతిస్తూ, పాటలు పాడుతూ చక్కగా వాళ్ళు ప్రేమించే నడిచినట్టుగా చూస్తున్నాం. ఆ సంతోషం ఈరోజు నీ జీవితంలో, నీ ముఖంలో కనబడాలి. ఎప్పుడైనా కనపడాలి. భర్త నీకు బాగా ఇంట్లో దంచినాడు అనుకోండి, బయటకు వచ్చినప్పుడు అక్క బాగున్నావా, ఎట్లా ఉన్నావా అని మంచి సంతోషంగా కనబడుతూ ఉన్నారు. నీ దెబ్బలు కనబడుతున్నప్పటికీ కూడా నువ్వు మాత్రం నీ ముఖంలో ఆ నవ్వును మాత్రము మిస్ అవ్వద్దు. హల్లెలూయా. నువ్వు ఎట్లా ఉండాలి? మిస్ ఇండియా లెక్క ఉండాలి. ఆమేన్, హల్లెలూయా. ఎట్లుండాలా? మిస్ ఇండియా లెక్క, మిస్ సాడ్ లెక్క, మిస్ దుఃఖం లెక్క, మిస్ రోదన లెక్క ఉండకూడదు. ప్రేమ దేని బిడ్డ, నీ ఇంట్లో ఏం జరిగింది అనవసరం, నీ ఒంట్లో ఏం జరుగుతుందో అనవసరం, కానీ నువ్వు సంతోషంగా కనబడు. అప్పుడు ఆ అనారోగ్యమే నిన్ను చూసి సిగ్గుపడి, ఛీ దీన్ని ఎంత కష్టపెట్టినా, ఈమెను ఎంత బాధ పెట్టినా, ఈ ఇంట్లో ఎంత అలజడి సృష్టిద్దాం అనుకున్నా, ఎన్ని దెబ్బలు కొట్టించినా భర్త చేత, ఎన్ని తిట్లు తిట్టిపించినా భర్తని భార్య చేత, ఎంత తల్లిదండ్రుల కొట్టిపించినా, పిల్లలు చెడిపోయిన వారిగా చేసినా, ఈమె మాత్రము, ఈయన మాత్రము అస్సలు విశ్వాసం నుంచి సడలిపోవట్లేదు, నమ్మకమును విడిచిపెట్టట్లేదు, నిరీక్షణ వదిలిపెట్టట్లేదు, యేసయ్యని వదిలిపెట్టట్లేదు. ఇక్కడ పోయేవారికంటే ఇంకెక్కడైనా ట్రై చేసుకుంటా అని నీ లో నుంచి వెళ్ళిపోవాలి, నీ గోము నుంచి వెళ్ళిపోవాలి, నీ కుటుంబం నుంచి వెళ్ళిపోవాలి, నీ జీవితంలో నుంచి వెళ్ళిపోవాలి, నీ శరీరంలో నుంచి వెళ్ళిపోవాలి, నీ ఆలోచన నుంచి వెళ్ళిపోవాలి, నీ తలంపుల నుంచి వెళ్ళిపోవాలి, నీ యొక్క హృదయం నుంచి వెళ్ళిపోవాలి, నీ మనసులో నుంచి వెళ్ళిపోవాలి. ఆమేన్, హల్లెలూయా. అలాంటి ఆత్మీయ జీవితాన్ని నువ్వు కలిగి రోజున ఉండాలి. సాతాన్ని నీ కాళ్ళ కింద నలగొట్టే ఆత్మీయ శక్తిని కలిగి ఉండాలి. ప్రేమ దేని బిడ్డలారా, నువ్వు ఎవరి బిడ్డవు? ఎవరి బిడ్డవు నువ్వు? నా యేసయ్య బిడ్డవు. ఆమేన్, హల్లెలూయా, హల్లెలూయా. నా కోసం ప్రాణము పెట్టిన, నా పాపముల కోసం ప్రాణం పెట్టినటువంటి నా యేసయ్య కొరకు నువ్వు బిడ్డవన్న సంగతిని జ్ఞాపకం చేసుకోవాలి. దేవుని వాక్యము ద్వారా మనం ఇక్కడ గమనిస్తూ ఉంటూ ఉన్నాం. ఈ వాక్యం చదివిస్తున్నటువంటి మాటలు మనం చూస్తూ ఉంటూ ఉన్నాం. ప్రేమ అలాంటి ఆత్మీయ జీవితాన్ని ఈ రోజున కలిగి ఉండాలి కదండి. నువ్వు ఆయన కుమార్తెగా, ఆయన కుమారుడిగా, ఆయన ముద్ర చేత ముద్రింపబడిన బిడ్డగా నువ్వు ఉండాలి. హల్లెలూయా. వాక్యం చదివిస్తున్న మాట నిన్ను చూసినప్పుడు దేవుడు కూడా నేను చూస్తూ ఉంటాడు. ఆయనలో ఆనందము, సంతోషము నువ్వు చూడగానే ఆయన ఆత్మతో వాక్యం చదివిస్తున్న ఆయన కోరుకునేది ఒక్కటే, దగ్గర నుంచి ఏం కోరుకుంటున్నాడు? నిన్ను చూసి సంతోషపడాలని కోరుకుంటున్నాడు. ఆమేన్, హల్లెలూయా. ఆయన సంతోషంగా ఉంటాడు. నువ్వంత విశ్వాసం, నమ్మకం కలిగి ఎప్పుడు సంతోషంగా, ఎప్పుడు నవ్వుతూ ఉంటావు చూసినావా, అది కోరుకుంటున్నాయి. ఇంకేం కోరకట్లేదు. నువ్వు ఇది తీసుకురా, అది తీసుకురా, నువ్వు ఇట్లా నువ్వు అట్లా ఏం కోరట్లేదు నీ దగ్గర నుంచి. ఆయన నిన్ను కోరుకుంటున్నాడు అంతే. నువ్వు ఆనందంగా, సంతోషంగా ఆయన సన్నిధికి రావాలని, నువ్వు ఎప్పుడెప్పుడు కనబడతావా అని ఎదురు చూస్తే గొప్ప దేవునికి, దేవుని బిడ్డలు ఆనందంగా, సంతోషంగా దేవుని దగ్గరికి నువ్వు రావాలి. హల్లెలూయా, హల్లెలూయా. విశ్వాసమును బట్టి ప్రేమ దేవుని బిడ్డరా, వారు పొడి నేలను నడిచినట్లు ఎర్ర సముద్రంలో పడి నడిచిపోయినట్టుగా చూస్తున్నాం. ఐగుప్తులు అలాగూ చేయజూచిరి, కానీ వారు ఏమైపోయినారంట? మునిగిపోయారని చూస్తూ ఉన్నాం. ఎంత గొప్ప దేవుడు ప్రేమ దేవుని బిడ్డరా. నీ శత్రు సమూహంనంతా, నీ కళ్ళ ఎదుటే నశింపచేసి నీ విశ్వాసాన్ని, నీ నమ్మకాన్ని, నేను నీకు తోడుగా ఉన్నా, నేను నీకు అండగా ఉన్నా, నేను నీకు కొండగా ఉన్నా, నేను నీకు బండగా ఉన్నా, నేనే నీకు నీ దేవుడనై ఉన్నా, ఇదిగో నీకు నాకు దక్షిణాస్తం చేత నీ కుడి చేతి నేను పట్టుకొని ఉన్నా, నేను నీ దేవుడనై ఉన్నా, భయపడకము, దిగులు పడకము, నేను దేవుడనై ఉన్నాని ఆయన వాగ్దానము చేసినటువంటి దేవుడు ఆయన. హల్లెలూయా. దేవుని వాక్యం సెలవిస్తున్న మాట మనం చూస్తున్నాం. అలాగా ప్రేమ దేవుడు, నీ దేవుడు నిన్ను బలపరుస్తూ, నీ దేవునికి అండగా ఉన్నాడు, దేవునికి కొండగా ఉన్నాడు, నీకు తోడుగా ఉన్న సంగతిని జ్ఞాపకం చేసుకో. దేనికి భయపడాల్సిన అవసరము లేదు. ఆ విషయాన్ని జ్ఞాపకం చేసుకుని దేవుని సన్నిధిలో మనం ముందుకు సాగుదాం. అట్లుగా దేవునికి వాక్యమును ఆశీర్వదించి దీవించును గాక. ఆమేన్, హల్లెలూయా, హల్లెలూయా.
దేవుని బిడ్డలు అందరూ మోకరిస్తాం. కొన్ని నిమిషాలు దేవుని సన్నిధిలో ఆయన స్తుతిస్తూ, ఆయన మహిమపరుస్తూ, ఆయన నామాన్ని ఘనపరుస్తూ ఆరాధన చేసుకుని ఆ తర్వాత మనం ప్రార్థనలకు మనం వెళ్దాం. దయచేసి దేవుడిచ్చే సమయాన్ని వృధా చేయొద్దు. ప్రేమ దేవుని బిడ్డలు దేవుని సన్నిధిలో ఆయన సన్నిధి ప్రేమని ఆస్వాదిస్తూ ముందుకు సాగాలని మీకు నేను మనవి చేస్తూ ఉంటూ ఉన్నాను. హల్లెలూయా, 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 హల్లెలూయా. యేసయ్యా నీకే వందనాలు, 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 వందనాలు. హల్లెలూయా, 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 హల్లెలూయా. స్తుతి, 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 స్తోత్రం, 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 స్తోత్రం. ఆమేన్. హల్లెలూయా. Thank you, Jesus. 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 యేసయ్యా నీకే వందనాలు, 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 వందనాలు. Hallelujah. Thank you, Lord. Jesus, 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 Jesus. Amen. Hallelujah. యేసయ్యా నీకే వందనాలు, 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 వందనాలు. Hallelujah, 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 hallelujah. యేసయ్యా నీకే స్తోత్రం, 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 స్తోత్రం. ఆమేన్. యేసయ్యా నీకే వందనాలు, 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 వందనాలు. స్తుతించాలా, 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 స్తుతించాలా. ఎవరు మౌనంగా ఉన్నట్టు ప్రేమను దేవుకుంటారా? మౌనంగా ఉన్నట్టు రాలే దేవుని సంధికి. స్తుతి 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 స్తోత్రం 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 స్తోత్రం
ఆమేన్ హల్లెలూయా రబబమ షమరికా లరమన రికబల రబషర బషర లరమసి హల్లెలూయా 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 యేసువే సర్వోన్నతుడా మహోన్నతుడా ఉన్నతమైన వాడా నీకే వందనాలు నీకే స్తోత్రము నాయనా హల్లెలూయా సర్వాధికారి సర్వంతర్యామి సర్వమును ఎరిగినవాడా సర్వ సృష్టికర్త నీకే స్తోత్రములు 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 హల్లెలూయా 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 స్తుతించాలా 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 ఆనందంతో హృదయపూర్వకంగా మనపూర్వకంగా హృదయ అంతరంగంలో నుంచి నోరు తెరిచి స్వరమెత్తి ఆమేన్ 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 నీకు సమమెవరు నీకు సమమెవరు నీకు సమమెవరు జీసస్ నీకు సమమెవరు నీకు సమమెవరు అయ్యా నీకు సమమెవరు నీకు సమమెవరు అవునైనా నీకు సమమెవరు నిన్నే సేవింతు నిన్నే సేవింతు నిన్నే
రక్షకుడవు, నీవే రక్షకుడవు, నీవే రక్షకుడవు, నీవే రక్షకుడవు, నీవే రక్షకుడవు, నీవే నా కేడము, yes Jesus, నీవే నా కేడము, నీవే నా కేడము, నీవే నా కేడము, నీవే నా శైలము, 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 దుర్గము, నీవే నా దుర్గము, yes Jesus, నీవే నా దుర్గము, నీవే నా దుర్గము, నీవే నా దుర్గము, ఆశ్రయము, నీవే నా ఆశ్రయం, నీవే నా ఆశ్రయం, నీవే నా ఆశ్రయం, నీవే నా ఆశ్రయం. అందుకే ప్రభు నిన్నే కోరెదను, నిన్నే